平安。那雖然今仔日天氣有淡薄寒冷，但總是阮用火熱的心來到聖殿欲敬拜你。因為透過敬拜，我欲領受你所賞賜阮你的話語，你所帶來的氣力。所以，我欲靜靜佇遮聽候你，求主幫助阮。特別懇求主你差遣聖神運行佇阮的教會，阮佇禮拜中間會當真實明白你的心意，照你的計劃去行。阮特別將今早起服侍的眾同工，仰望交代佇主的手中，求主你賜福保守看顧，佇阮的欠缺頂面補滿，予阮會當佇禮拜中間，閣一遍見證你的榮耀。懇求主你賜福保守看顧阮的教會，這是奉你的名所設立的雙連教會。求主保守看顧教會所有的屬靈領袖，予𪜶有智慧去敲揣主你的心意，推動的每一項事工，攏會當照你的計劃去行。阮也知透過按呢，會當予你的榮耀，予萬百姓看見，也會當予所有接觸教會事工的每一個人來領受祝福。親愛的主，阮懇求你看顧阮的教會，予阮會當學習佇小組中間，佇團契內面彼此相疼，互相扶持，來見證你的疼就是佇阮的中間。親愛的主，阮也將阮心愛的國家台灣仰望交代佇你的手中，求你賜福保守看顧。最近有來自中國的武力的恐嚇，阮懇求主你保守看顧台灣的安全，阻止一切會影響台灣百姓安居樂業的勢力，予伊這个勢力攏會當離開台灣，予阮得著完全的保守。求主你看顧，阮按呢祈禱奉耶穌基督聖子的名，阿們。萬國啊，恁著呵咾耶和華；萬百姓啊，恁著稱呼伊，因為伊對咱大施慈愛。耶和華的誠實永遠佇地，恁著呵咾耶和華。請咱做伙來吟聖詩，呵咾上帝。聖詩六十五首，聖詩六十五首，為著美麗的地面，請咱起立來吟全首。請坐，請咱做伙來祈禱。創造宇宙萬物的主宰，三位一體上帝，阮呵咾你的大權能，阮為著宇宙中星球正常咧運行，來獻上阮的呵咾。你的創造大權能是遮爾奇妙奧秘，予阮無法度用阮有限的頭腦來明白。總是阮看見天頂的星咧運轉，阮就知影上帝你的大權能就佇阮的中間。主，阮感謝你，予四季運轉，予阮焦燥的土地得著秋天的雨的福氣，共阮灌壓。予阮得著潤澤，予阮無欠缺。阮感謝你，也予阮的天氣漸漸得著涼爽。予阮感受著上帝你的手咧帶領這一切，你咧掌權。主，阮欲為著阮全世界目前所拄著武漢肺炎的侵害，來獻上阮的祈禱，懇求主你憐憫阮軟弱軟正的肉體，予阮透過這擺武漢肺炎的侵害，閣一擺倒轉來上帝的面前悔改認罪，也承認阮這不過是有限的肉體。阮欲懇求主來堅固世間人，予你所創造的世人佇這个世間，因為你的緣故，你予阮會當免除病毒繼續來侵害。阮為著已經過身的遮濟人，一兩百萬人的性命以及𪜶的家庭，阮懇求主來憐憫，懇求主就予這个病毒緊緊來煞，予世間人透過這擺的災難來看見上帝你的大權能。阮也懇求上帝透過這擺的病毒的災難，你來處罰，你來制裁彼个心無公義、無公正的人，以及國家。主，阮也欲為著阮台灣，就是上帝你所創造、你所賞賜予阮的國家，來獻上阮的感謝。你賜予阮有真好的行政團隊，帶領全國的百姓，予阮會當佇這擺疫情的過程中，予阮會當保護阮家己。懇求主，你賜阮賜福行政團隊，你也賜福佇這個島嶼以及阮外島的島嶼頂面所徛起阮的百姓。懇求你來安慰、堅固、照顧，予阮繼續來得著上帝你的保護。阮也欲為著阮的教會獻上感謝。佇過去的107年久，你予阮佇這个所在來徛起建立福音的基地，予阮每一年會當帶領成百个人來歸信佇上帝你的名，進入佇上帝國。懇求天父上帝，你堅固阮的手、阮的跤，予阮所做的愈來愈有氣力，愈來愈有成果。佇福音的事工的頂面，大大得著上帝你共阮加添氣力，予阮所做的會當結果子30倍、60倍、100倍，歸榮光佇上帝你的名。懇求你帶領阮教會頭前的道路。主，阮也欲為著阮的兄弟姊妹佇你的面前獻上阮的祈禱。佇這个時陣，阮每一个人帶著阮過去的生活、阮的生命的歷程，阮無仝款的日記，阮進入佇你的聖殿。阮每一个人的心情無仝款，有人佇過去的一禮拜久，佇𪜶的工作場，佇𪜶的專業有真好的表現成就，阮感謝你，阮為著𪜶歡喜快樂，阮為著𪜶的成就來獻上感謝佇你的面前。若有人帶著真哀傷、真挫折、失志的心來到佇你的面前，阮欲為著𪜶來向主祈禱，懇求你的慈愛、憐憫，你施落佇𪜶的身上，堅固𪜶的信心，成做𪜶的倚靠，佇𪜶所欠缺的，願上帝你共𪜶補足，佇𪜶的心神、肉體軟正拄著病痛，懇求主你來醫治，你來堅固，𪜶帶𪜶頭前的路，保守𪜶，因為上帝你是阮唯一的倚靠。主，阮也欲為著阮今仔日，阮佇你的聖殿內面的禮拜來祈禱，懇求聖神，你佇這个時陣感動阮每一個人的心，予阮看見阮人生每一个坎站，予阮會當閣再一擺體會，上帝你不時咧共阮呼召，你呼召阮著活倒轉，活倒轉佇你的正路，予阮會當無閣再偏行阮家己的路。予阮聽見聖神的聲音，阮就歡喜應講，主感謝你，阮願意來跟綴主你的道路。予阮佇人生的每一个挖角的所在，阮攏聽見聖神你來共阮招呼，阮願意改變，阮願意決志，阮願意遵照上帝你的旨意來行阮頭前人生的道路。主，阮會祈禱，無論偌長，阮攏完全無夠額。這個時陣，阮也欲學主教示阮的祈禱文，阮做伙來祈禱。阮。這時陣，咱欲來交託啟應文第二十一篇聖詩的後面，啟應文二十一篇，也就是詩篇100篇，請咱現在做伙來交託。全地著向耶和華出歡喜的聲，唱歌來到伊的面前，咱是伊創造的。咱是伊的百姓，著用感謝入伊的門，著感謝伊，呵咾伊的名，因為耶和華伊的慈愛到永遠，伊的信實到世代。阿們。咱閣來吟詩，呵咾上帝，聖詩五十五首。聖詩五十五首，我信全能上帝，請咱起立來吟全首。請坐。這時陣聖樂隊欲引帶咱做伙來呵咾上帝，𪜶所欲吟的是我已經決心欲跟綴耶穌。我已經決心欲跟綴耶穌，我已經決心欲跟綴耶穌，我已經決心欲跟綴耶穌，攏無回頭，攏無看。世間的回頭是假是假是假的好調，世間的回頭是假是假的好調，回頭攏無看。耶穌路我來行的路，帶我向前日日進步，世間無論幾樣艱苦，有主耶穌引我前路。主引導我，主引導我，主引我，引導我，我欲真心對主來往，伊會牽引會引導我。我已經決心欲跟綴耶穌，我已經決心欲跟綴耶穌，我已經決心欲跟綴耶穌，攏無回頭。攏無看。攏無看。這時陣，咱欲來恭讀上帝的話，記載佇新約聖經馬太福音第九章第九節，以及路加福音第五章27節到32節。佇中文現代中文譯本新約的部分，佇14頁以及101頁。咱先來讀馬太福音第九章第九節。耶穌離開遐，閣再往前行，看見了一位收稅的，名叫馬太，坐佇稅關。耶穌對伊講：來跟綴我。馬太就起來跟綴伊。第二個聖經路加福音第五章第27節。這事以後，耶穌出去，看見一个收稅的人，名叫利未，坐佇稅關。耶穌對伊講：來跟綴我。利未就起來，放下所有的，跟綴耶穌。利未佇家己的厝內為耶穌舉行盛大盛大的宴宴會，濟濟收稅的佮其他的人攏來參加這个宴會。有一寡法利賽人佮屬利𪜶仝派的經學教師，向耶穌的門徒埋怨講：恁為啥物佮收稅的佮歹人做伙啉食呢？耶穌對𪜶講：健康的人無需要醫生，有病的人才需要。我來的目的毋是欲召好人，是欲召歹人悔改。以上是上帝的話。今仔日蔡正牧蔡正的牧師，伊欲帶予咱的信息，是欲來介紹馬太這个門徒，請咱用安靜的心來領受。兄弟姊妹，大家平安。啊，今日是咱教會福音主日，哦，咱教會大概3個月會定一遍福音主日。福音主日的目的，就是欲請大家會當邀請未信主的朋友來到教會，佮咱做伙禮拜。啊，所以牧師佇這个禮拜的講題會做一寡調整吼。咱原本底是咧讀舊約的士師記吼，這个士師，咱今仔日吼，咱來看新約。就是耶穌的門徒叫做馬太，牧師將今仔日的題目來定做改變，吼。今仔日題目定做改變，因為啊，咱人吼，如果若對咱的生命的狀況無滿意吼，攏期待會當有一寡改變，吼，得著一寡改變的力量，予咱的生命會當得著改變。但是有一寡人吼，會去求神問卜。甚至有一寡人會去算命改運，但是咱今仔日特別來看一个佇新約時代，伊的生命外表看來真豐富，但是內在真空虛的一个收稅叫做馬太。伊按怎透過耶穌基督來得著改變？咱欲領受上帝話，進前咱先同心來祈禱。是阮的主，阮感謝你的恩典，予阮會當透過聖經所記載每一个人物伊的生命，來思考阮家己生命的問題。懇求主，這个時刻差遣智慧的神、真理的神來幫助阮，會當注神來聽你的話，來照你的話去行，予阮領受祝福。親愛的主，阮今仔日欲看馬太的故事，求你幫助阮。阮按呢祈禱，奉耶穌基督聖主的名，阿們。今仔日咱看今仔日的經文吼，咱看見著吼，主的門徒馬太，伊的受召吼，伊的改變吼，真戲劇化。伊是拄拄仔佇工作的時陣，被耶穌呼召的。咱拄才所讀的經文吼，有兩段吼，無論是馬太家己記錄的，伊家己的故事，抑是路加所記錄馬太的故事，攏講伊是拄拄仔咧工作的時陣，伊是一個收稅吼。伊這个工作，伊拄仔坐佇這个稅關頂面咧收稅的時陣，耶穌親自行往，行到伊的面前，對伊講：你跟綴我。路加講，伊馬上放落所有一切來跟綴耶穌。伊一句話嘛無講，吼，就跟綴耶穌。後來，這个馬太也是講路加記載，伊叫做利未啦，吼。伊佇厝內底，就為著耶穌舉行一个真大真大的宴會。佇這个宴會中間，吼，伊特別邀請伊的朋友，吼，伊的朋友攏是收稅嘛，吼。啊，抑是講其他的人來參加這个宴會。啊，但是咱愛理解一點，就是講吼，咱今仔看收稅，敢算是一个正當的職業啊，吼。但是咱等下做一个解說吼。收稅佇當時陣吼，一般猶太人來看吼，這是一个吼，雖然收入真好、真豐富，但是伊是一个無好的職業吼，因為伊是去予人剝削，吼，一般的人啊來得著家己趁真濟錢的這款的人吼。所以吼，當時陣的宗教領袖法利賽人，吼，佮屬佇𪜶的這派的經學教師，就是𪜶當時陣的宗教領袖，就是講道德比較較要求較懸的，𪜶就對耶穌的門徒埋怨講：啊，你的先生啊，恁這群人吼，竟然佮這歹人啊，攏看做無好的這个人，竟然佮𪜶做伙咧食飯。啊，也因為𪜶這个質問吼，引起耶穌所講一句非常重要的話。耶穌講按怎？講健康的人無需要醫生啦，只有破病的人才需要醫生。所以我來，我來的目的，毋是欲召好人，是欲召歹人來悔改。所以耶穌講按呢，伊來的目的是欲予每一个生命期待改變，無滿意家己生命的人，會當得著完全的改變。啊，其實耶穌毋是干焦咧對這个收稅佮馬太的朋友講爾，其實是對所有的人講，包含法利賽人講，每一個人攏是罪人，攏需要藉著耶穌基督來得著生命的改變。啊，所以咱今仔日對這个馬太伊的故事，伊受召的故事，咱來學習改變的功課。吼，咱首先先來看馬太到底佇佗幾點有啥物款？佇跟綴耶穌進前，佮跟綴耶穌了後，有啥物款的改變？首先吼，第一个真大的改變就是伊的名改改名啦。吼，咱看見著路加福音書講伊叫做利未對無？吼啊，馬太福音書家己寫的馬太福音吼，啊，馬太家己寫的馬太福音書講伊叫做馬太吼。利未這个名吼，原本的原文的意思叫做聯合啊，聯合。咱來理解就是講吼，猶太人佮咱台灣人相仝吼，咱彼个囡仔號名的時陣吼，其實這个名對這个囡仔，就是表示爸母對這个囡仔有一个期待。啊，所以吼，號名對𪜶來講是非常重要。啊，敢像咱咧若一个囡仔號名非常重要仝款。伊的爸母來號做利未吼，其實伊的爸母有一个真深的期待，因為利未的意思是聯合嘛，吼。向望講伊佮上帝有一个真好的聯合。啊，結果吼，這馬太敢有照伊爸母的期待，無啦。伊不但無佮上帝有好的聯合吼，伊煞佮這个世俗有真好的聯合啊！伊為著欲趁真濟錢吼，去揣一个工作叫做收稅，吼。咱等下來說明講，這其實毋是一个真好的工作，吼，這是一个真世俗化的工作。所以伊無佮上帝有真好的聯合，啊，煞佮世俗有真好的聯合。但是伊信主了，伊跟綴耶穌了，耶穌了，伊將家己的名吼稱做馬太。吼，有一寡學者是認為講，伊接受耶穌了，家己改一个名，抑是講耶穌予伊一个新的名叫做馬太。馬太的意思是上帝所賞賜的禮物。吼，當伊有了新生命了，伊明白這个新的生命是上帝所賞賜的，所以伊欲用一个新的名來見證伊的新生活，開始伊的新生活。比如講，咱看著真濟聖經的人物嘛有按呢，比如講亞伯蘭，啊，原本底叫做亞伯蘭，後來改做亞伯拉罕。吼，雅各後來改做啥？以色列對無？新約聖經嘛有。保羅這使徒吼，這真重要的宣教師，伊原本底是叫做掃羅，吼，改做保羅。吼，啊，彼得咧，彼得原本底稱做西門啊，西門改做彼得，吼。啊，當然牧師毋是講吼，咱若信主了，咱就愛改名，吼，毋是按呢。其實上較重要就是講，愛改換一个新的生命。所以馬太吼，伊將利未改做馬太。意思，伊欲開始一个新的生命，吼，伊是上帝所賞賜真寶貴的禮物。當然，咱今仔日來看吼，伊確實是按呢啦，吼，因為耶穌復活上天了，伊就用伊的文書寫了馬太福音書。所以，咱今仔日透過馬太福音書，咱會當了解耶穌基督的教訓，了解耶穌基督的生平，遮伊所為咱所做，所以誠做咱今仔日的祝福。哦，這是伊第一个改變，吼，這是伊第一个改變。第二个改變，吼，是啥物改變？伊的工作改變啦，吼，伊工作改變，伊對一个收稅，吼，來改變，成做啥物貨？成做耶穌基督的門徒。咱來看吼，伊家己佇馬太福音書的第十章，吼，第十章是咧寫耶穌有十二个門徒，吼，十二个使徒。伊特別提出，吼，伊佇伊名頭前，吼，加伊過去的工作，叫做，哦，咱若看和合本的聖經叫做稅吏馬太，吼啊，現代中文譯本寫做收稅的馬太，吼啊，這真特別，吼，因為吼，我拄才有共大家講過吼，收稅吼，佇當時陣吼，算做是一個無好的職業啊，吼，因為吼，伊會當稱做是合法的流氓啦，合法的流氓，吼。咱今仔日咧看吼，可能這是一個真真好的工作嘛，吼，咧收稅。但是當時陣卻是一個予猶太人看做看袂起的工作，因為咱愛理解就是講，當時陣巴勒斯坦吼是羅馬帝國殖民的統治下面，所以羅馬帝國要求猶太人愛繳稅金，啊，因為對當地無真熟吼，所以吼為著統治的方便，伊就揣一寡猶太人來做這個收稅，來協助政府收稅。但是羅馬政府吼只要求講啊，這個地區吼一冬愛繳偌濟稅，吼啊收稅伊會當照伊的需要吼收濟收少，吼攏會當家己做主啦，吼。所以譬如講啊，這個地區吼愛繳，假設講一冬愛繳1萬箍的稅金予羅馬政府，但是收稅吼，伊想講伊愛有一寡成本嘛，吼，愛請人去收稅嘛，所以伊可能會收2萬箍，收3萬箍，收4萬箍，吼，啊，賰的按怎？1萬箍繳去予羅馬政府，啊，賰的攏摕佇咧家己的落袋啊。所以收稅是一個，啊，羅馬政府會派一寡公權力，予伊通執行這個收稅的代誌。所以收稅是一個收入真豐富的，但是佇一般人看來，這是咧用咧替外國人來欺壓家己的同胞。所以一般人看這款的職業是看袂起的職業，吼。所以你若佇聖經中間吼，你若看吼，收稅攏佮啥物人囥做伙？佮娼娼妓啦，佮妓女囥做伙啦，吼。所以聖經常常將這稅吏啦、娼妓啦、罪人攏來囥做伙，就是這個原因啦。因為一般人看袂起這款的職業。但是馬太接受主的呼召了，跟綴主了，伊改換了新的工作。伊對一個剝削金錢的稅吏，變成做一個分享福音的使徒。哦，伊的工作改變。啊，毋干焦按呢哦，伊的生命嘛改變。伊毋干焦有新的工作，伊有一個新的生命。伊對一個罪人，成做一個，伊對一個剝削別人金錢的罪人，變成做一個分享福音、榮耀上帝的使徒。伊過去的生命只重視錢，吼啊外表看來真豐富，其實是真喪享啊。後來，伊毋是去趁錢哦，伊變做去趁人，去趁人的靈魂，所以伊的生命變做成做豐盛。所以咱今仔日佇這個禮拜中間，咱會當來讀伊的故事，來學習伊。所以咱看見著伊有這款的改變。接下來咱欲來看伊改變的原因，以及改變前、改變後會無仝款。吼，第一項，咱來看吼，聖經中間講伊按怎改變的。吼，聖經按呢講，講耶穌對伊講，來跟綴我。吼，利未就起來，放下一切，放殺所有的，跟綴耶穌。咱愛注意，我今日特別予大家讀兩段，吼，是這個馬太抑是講利未受召的經過吼。兩段毋知大家敢有看出兩段有啥物款的無仝款？吼，路加佇遮講吼，這是路加哦。馬太放落一切所有的來跟綴耶穌。啊，你若去看馬太福音書吼，馬太家己講按怎？伊無講伊放落一切，吼，伊講伊起來就跟綴耶穌。伊講了較較謙卑吼，因為吼，咱知吼，其實馬太咧寫這個馬太福音書的時陣吼，伊家己知影家己是過去是個罪人啦，吼，伊一切恩典攏是來自上帝的賞賜，所以伊毋敢寫講伊放落所有的。啊，其實吼，可能在路加看伊是放落所有的，啊，但馬太看吼，伊無放落所有。我等下做一寡解說吼。咱欲對兩个角度來看，馬太所放落的物件。哦，第一項，馬太吼，伊是放落捆縛伊的貪念啦。吼，咱知影馬太放棄伊的工作，吼，對一個收稅變做門徒，吼，按照世俗的眼光來看，吼，伊的損失是非常非常大的。因為咱知收稅吼，我拄才有解說過，收是收入真懸的職業，而且地位是高高在上的，有相當大的權力。當時陣一定有真濟人想欲愛這份工作，但是主耶穌來呼召了，伊竟然一點仔躊躇嘛無，放落這一切來跟隨主。因為伊深知吼，伊做這項工作實在予伊真無快樂啊！這項工作是伊生命的捆縛。路加講伊放落一切，但是咱來詳細來看吼，後來吼，馬太嘛有錢去辦宴會對無？伊猶閣有錢去辦宴會嘛，所以無伊這錢伊無放落嘛。只是伊放落伊的貪念，過去伊可能看這个錢真重，但是伊今仔看啥？伊看這个錢會當成做別人的祝福，所以伊辦一个宴會，邀請伊的朋友做伙來聽耶穌基督，來看耶穌基督。所以伊放落伊的貪念，來成做一個分享的人。過去是一個自私的人，這馬成做一個會分享的人。所以雖然伊講，伊個人家己評估講我無放落一切，但是路加對伊的評估是伊放落一切。也因為伊放落伊捆縛伊的貪念，所以按怎，伊嘛放落捆了伊的罪行。雖然過去伊有真豐富物質上的收入，但是伊的心靈是真喪鄉、真空虛的。雖然伊過去有真大的權力，但是伊心內是真軟弱的，因為一般人看伊袂起嘛，心內真痛苦嘛。但是當伊做這個重要的決定，伊欲跟隨耶穌了後，伊就完全離開伊的歹所行，伊無閣再受這個歹所行的困擾。跟隨主的人愛有一個決心啦，咱來放殺一寡世間人看做重要的代誌。佇2013年吼，台南神學院有收著一個真重要的禮物，就是這個巴克的牧師的獻身文。吼，這故事我過去捌共大家分享過吼。巴克的牧師吼，伊對16歲開始吼，就寫這個獻身文。這個獻身文，然後伊逐冬吼生日的時陣，伊就佇遮簽名，吼，閣一遍佮上帝立約。啊，伊佮伊的太太結婚了後，伊佮伊的太太逐冬攏佇伊的生日的時陣簽落家己的名，吼，表示佮上帝閣一遍來立約。啊，咱這是伊因為伊在世的時陣，無人知影伊有寫這個獻身文。是伊過身了後，人咧整理伊的遺物的時陣，發覺哦，有這張獻身文，啊，而且對16歲開始，就一直簽名，吼。啊，後來因為這是伊的遺物嘛，所以就送轉去英國，予伊的親戚來保管，吼。2013年的時陣，伊的親戚將這份禮物送予台南神學院。啊，奇美博物館知影將這個禮物送到神學院，伊特別吼派人來將這個文件吼來攝影做備份吼，而且閣送台南神學院一個真好咧保存這個文件的這個儲思箱吼，予台南神學院愛將這個文件好好來保存落來，因為伊是代表一個對台灣宣教有極大奉獻心志的人所留落來的物件。咱來了解來講吼，這是巴克的牧師伊少年的時陣所寫的吼。但是吼，咱咧看伊的傳記的時陣，咱發覺講吼，其實伊少年的時陣有哪有真大的掙扎吼。因為伊的家庭算做是，毋是真喪鄉的家庭，啊，所以𪜶熱天的時陣，伊會佮伊的一寡親戚朋友吼，做伙去莊跤避暑吼。𪜶攏去一個叫做漢密爾頓的所在去遐避暑吼。啊，有一工吼，伊。伊家己記錄吼講，伊去𪜶一個朋友的厝裡參觀，啊，這朋友𪜶老爸是咧做生理的，厝裡足好額。哦，伊看著𪜶兜的建築吼，啊，看著𪜶兜彼个家具吼，伊講哦，攏用遐遮爾好的。伊講伊彼個心中，伊彼個時陣心中有一個意念，突然間起來講，我將來吼，我若大漢了，我就的確欲親像我這個朋友的老爸仝款，做生理趁大錢，吼。我嘛欲買遮好的厝啊，用遮爾好的家具。啊，結果吼，感謝上帝，伊講伊離開彼個朋友的厝了吼，轉去的時陣，伊家己咧反省的時陣，伊講，毋是毋是毋是，上帝呼召我吼，毋是欲做生理人，是欲做牧師。啊，所以伊佇16歲的時陣就寫這個獻身文。吼，伊伊頭腦真好，所以伊15歲就去讀大學啊，吼。16歲寫這個獻身文，咱來看伊獻身文中間的這段，吼，這段講，我今仔日用上蓋嚴肅的態度，誓約順服，我將欲放棄一切管轄我的，我欲將我佮我的所有，無論心思意念、四肢百體、財物、時間佮一切的力量，攏奉獻予上帝，攏奉獻予你，吼，為著予我成做有路用的器具，會當引帶眾人歸向你，更加會當榮耀你的名。我決意欲忠心服從你，我欲用熱切的心、謙卑的決意，永遠屬佇你。而且時常會當知影你首要的指示，用熱情歡喜的心來實現奉獻的意志。這是一個16歲的少年人所寫的，伊決意為著上帝國的事工放落一切。所以這款的心志吼，咱牧師一直咧講吼，咱的第一代的傳教士就是有這款心志的傳教士。咱毋通做了尾仔囝。啊，但是牧師若欲強調一遍吼，放落一切吼，上蓋重要是心態。吼，你毋通講哦，我放落一切，所以我這擺欲來跟綴耶穌，吼，我來做來讀神學院做牧師吼，都毋是每一個人的呼召攏是按呢。咱看馬太吼，真特別的吼，我拄才有講過吼，馬太放落一切，伊毋是真正放落一切，吼，至少吼，伊彼支咧記數的筆，我相信伊閣提咧。但是伊將這个記數的筆，吼，收稅的時陣記數的筆，來用做按怎寫福音書的筆啊。伊將伊用來記錄耶穌的一切，耶穌所講的話，耶穌所做的代誌，編輯了馬太福音書。我拄才嘛有講過，伊嘛無完全放棄伊的產業，但是伊用伊的產業，帶人來到伊的厝裡參加宴會，邀請伊的朋友來聽耶穌基督分享，來認捌耶穌。所以咱會當理解就是講，咱接受耶穌基督的呼召，除了非常確定是全職的呼召，若無事實上，咱會當留踮佇上帝為咱安排工作頂面，用無仝款的心態來服侍，透過咱所做的工來榮耀上帝。這是第一項。第二項，咱看見著吼，馬太跟綴耶穌吼，伊做一個真正確的選擇啦。吼，有真濟人想欲改變，但是按怎？伊可能會是我拄才開始的時陣，我有講過，有去求神問卜，抑是講算命解運。咱知影，咱若欲得著真心的改變吼，咱毋通揣毋著方向，揣毋著老師，揣毋著信仰。若若無吼，咱毋干焦無得著改變的目的，反倒轉會愈變愈歹。吼，咱看見著，彼一工馬太改變的彼一工，耶穌來到，耶穌親自來到伊工作的所在，呼召伊，講你來跟綴我。我相信是主彼款憐憫，知影伊看著伊彼个雖然外表真豐富，但是內心真喪向的心志。耶穌講：你來跟綴我，我欲改變你。對按呢，咱理解來講，恩典是白白欲賞賜的，親像耶穌家己親自行到伊的面前。恩典是白白欲賞賜予你的，是無需要付任何代價。但是，咱嘛愛明白，雖然是耶穌親自呼召馬太，但是是伊的回應成全了這个呼召。所以，親愛兄弟姊妹，恩典欲白白予咱，只要你心內相信，喙內承認耶穌基督是主，咱就的確會當得著救。所以，咱就是愛去揣著彼个正確的方向，才能得著真實生命的改變。咱欲破病欲去揣醫生，咱總是嘛愛揣彼个上好的。咱總是袂凊凊彩彩去揣一位。但是咱愛理解吼，耶穌不但是上好的，也是唯一的心靈救主，是值得咱完全信任倚靠的。生命的問題，咱著揣耶穌絕對無毋對，這是正確的方向。咱看見著吼，馬太因為揣著正確的方向，生命得著改變了吼，伊毋是一个自私的人，吼，所以伊歡喜將這款的恩典佮別人分享嘛，吼。咱台灣話有一句話叫做啥？食好鬥相報，對無？吼，馬太毋是食好鬥相報呢，伊是按怎？食好鬥相帶。我有一個朋友吼，伊若去食著啥物好物吼，伊毋是講拍電話來講哦，佗位好食爾，伊就按怎？伊就安排一個時間帶你去食呢，吼，啊，閣教你按怎食，吼，啊，閣一定愛予伊請，你無予伊請，伊會生氣，吼，因為伊就是家己享受著這个好的物件吼，伊就欲佮你分享，予你也佮伊做伙享受這个好的物件，吼。啊，咱今仔日得著福音遮爾好的物件，啊，咱毋通自私講啊，我得救就好。我嘛愛看著我的朋友、我的親人，也愛食好鬥相帶。馬太伊過去是一个收稅，生活佇黑暗中間。當伊跟綴主了後，伊發覺伊的生命得著改變，伊揣著人生的方向，所以伊就擺設一個宴席來公開見證伊的重頭生，佮伊的改變，而且佮伊的朋友做伙分享耶穌基督的救恩。伊開錢，伊愛費力去邀請，伊透過這个宴席，引帶伊的朋友來認捌耶穌。所以咱看見著吼，馬可福音書咧記載這件代誌的時陣，講當時陣就有一寡收稅佮罪人跟綴了耶穌，所以伊這款的工作是有效果的，吼。因為吼，其實請人客是一个真好的方法啦，吼。有一寡人吼，可能你若請伊來教會禮拜，伊無一定願意來，吼。但是你請伊食飯吼，伊就講啊，看著食飯的面子吼，來參加一下吼。啊，若食飯的過程中間，咱會當佮伊分享福音，吼，按呢就會當收著效果，吼。所以牧師期待講吼，咱會當把握一寡節期的機會，吼，特別咱佇聖誕節，吼，咱過去攏有福音茶會，啊，今年因為疫情的緣故，所以咱改變方式。過去咱是辦彼个規教會大場的，咱這擺來用小組的方式去辦理，吼。啊，咱會當邀請人來到小組的中間，啊，透過彼个較好的氣氛，吼，將耶穌基督降生的消息佮𪜶分享。而且咱一冬攏有三遍的洗禮，吼。咱這馬其實咱的牧區攏有做一个安排，就是咱佇三遍洗禮前，吼，每一遍洗禮前的4個月，吼，攏開始有一寡活動。吼，咱會當先佇四個月前開始揣一寡猶未信主的朋友的名單，來為著這个人祈禱。佇這過程中間，咱安排一寡活動，邀請伊來參加，帶到小組，帶到團契，帶到教會內底，咱會當對𪜶傳福音。吼，啊，咱盡力傳福音，我相信收成是上帝的工作。吼，所以咱會當來配合按呢，親像馬太仝款，成做別人的祝福。啊，馬太毋是干焦將福音介紹予伊的朋友，伊也想著其他的人，甚至想著後代的人。所以按怎？我拄才有講過，伊將伊記數的筆用來寫耶穌的生平佮教訓，完成了馬太福音書。伊將伊對耶穌所看著、所聽著的，一筆一筆來記落來，予咱會當今仔日咱看見耶穌的教導，佮耶穌基督為咱所做的見證。所以聖經中間有四本福音書，其中頭前三本，馬太、馬可、路加這三本叫做共關福音書。第一本形成的福音書應該是馬可福音書。然後馬太佮路加是參考馬可，啊，閣家己收集的資料來編輯做馬太福音書佮路加福音書。啊，這三本福音書吼，攏有家己的特色。你若詳細去看，你會發覺講馬可寫了上蓋生動、上蓋活潑，吼，那親像咧看一個故事的。啊，路加吼，因為伊是做醫生的，所以伊佇伊的路加福音書吼，展現伊對人性的關懷。伊特別關懷遐个喪鄉的、遐个受壓迫的，吼，這个邊緣人。啊，然後馬太吼，馬太真特別的是，馬太是真𠢕編輯的一個人。伊運用伊編輯的文字吼，將耶穌的教訓來編輯了真好勢。吼，比如講，伊佇馬太第五章到第七章，就是耶穌基督的教訓，伊來編輯起來叫做山上寶訓。吼，就是咱10月份開始欲好好來查考的一段經文。吼，啊，如果你若欲問牧師講，啊，佗一本福音書你上愛？其實牧師欲共大家講，馬可吼上適合做當做故事冊來讀。你若欲介紹無道友來讀吼，予伊先讀馬可。啊，路加咧讀的時陣吼，你會感覺真感動。你會發覺講，上帝真正是一個憐憫的上帝，攏憐憫遐个受壓制、痛苦的、喪鄉的。啊，馬太吼是適合來查考，一節一節，咱用心來查考，咱會當了解中間的意思。啊，咱來記得一點哦，馬太福音書吼是公認是為著猶太人寫的福音書，因為伊引用舊約上蓋濟。啊，但是咱來理解呢，馬太佇認捌耶穌進前吼，是受上受猶太人看袂起的，所以伊定意欲將這个改變伊生命的主介紹予過去上蓋歧視伊、排斥伊的同胞，伊就寫這个馬太福音書寫落來，今仔成做猶太人以及咱所有的人真大的祝福。咱今日咧看馬太的故事吼。有一寡馬太的故事無寫佇聖經的吼，牧師這个時陣欲講伊的結局啦吼。馬太後來吼，根據傳說，伊佇猶太人中間工作15冬，吼，是使徒中間佇猶太人工作，佇本族內底工作上蓋久的使徒。後來伊去外邦謙卑服侍，吼。有的傳說講伊佇非洲的所在，各地去佈佈道，後來為主殉教佇波斯的所在。佇伊所寫的福音書吼，伊無評判家己啦，吼。你若家己咧寫彼个傳記的時陣，你可能寫咧家己的時陣會加減吼較美化，較寫家己所做的這个代誌。但是馬太無按呢寫，伊只是謙卑佇伊的名字頭前加一个伊過去予人看袂起的職業，叫做稅吏馬太。然後咱咧看馬太福音書吼，咱若看到上落尾的時陣，第28章，咱看起著19節有寫一个耶穌基督講所講的大使命對無？講恁愛去，予萬百姓做我的門徒。吼，咱看著這个時陣吼，咱看起著馬太就是照按呢去行。伊不但佇猶太人中間工作，伊也去到外族的所在工作。盡伊一生到落尾殉教，攏是欲為著欲完成主耶穌基督交代伊，予萬百姓做我門徒這个教訓。親愛兄弟姊妹，咱今仔看馬太的生命故事，咱看著一个過去予人看袂起的人，變成做一个祝福人的人。你敢有想欲親像伊仝款，領受這款改變的生命？咱著做伙來學習，親像伊接受耶穌基督的呼召，改變伊的生命。願上帝親自賜福予咱，咱同心來祈禱。是阮的主，阮感謝你，感謝你透過使徒馬太的生命來對阮講，阮的生命也會當得著改變。只要揣著方向，跟綴耶穌；只要願意為著耶穌基督放殺阮心中的欲念，盡力來服侍，阮的生命會當得著改變。懇求主，你賞賜阮智慧，予予阮每一个人接受你的呼召，也改變阮的生命。懇求主幫助阮，祈禱奉耶穌基督聖子的名，阿們。咱欲來吟回應的詩，聖詩348首，我踮佇主的疼痛，請咱起立來吟全首。請坐。這個時陣啊，阮欲來特別欲來歡迎第一擺啊來到少年教會做禮拜兄弟姊妹。請你若是佇外面猶未填寫留名卡，你這個時陣會當利用你座位頭前的留名卡，你來填寫好勢啊，確定交予阮奉獻收奉獻的執事，予阮有機會佮你熟似，也來歡迎你。啊，這個時陣阮欲來奉獻。啊，是毋知影奉獻的意義的，啊，請你這個時陣毋免勉強，啊，咱來奉獻。來感謝。特別上帝，阮感謝你，為著阮的生命中所領受的逐樣的恩惠，阮獻上感謝。我也欲學習巴克禮牧師，伊佇少年的時開始的獻身，願阮也立志獻阮家己佇你的面前。這个時陣，阮用金錢也獻佇你的面前，願你歡喜接納，奉耶穌基督的聖名，阿們。請坐。這時陣我欲來簡單來報告，請咱掀開週報的第五頁。本會消息的第二點啊，因為疫情的關係，咱每禮拜日咱來做禮拜的時陣，咱攏愛用實名制，就是愛記咱的寫咱的名佮咱的電話吼。那若是已經咱是在職的會員，咱過去咱有發一張咱彼个相連的卡，吼白色的，啊有咱教會的彼个禮拜堂的彼个圖樣彼个卡吼。啊，咱若有彼張吼，咱就紮彼張來就好。啊，咱若到門口一樓吼，遐咱就提出來，吼，按呢就會使吼，就免閣填彼个名吼。啊，肢體的關懷，本會會友彭兆明兄弟佇9月初9安息主懷，定佇9月27日這禮拜日的下午點半，佇本會七樓禮拜堂舉行告別禮拜，請兄弟關心代禱以及參加，願上帝安慰遺族。第二，本會會友周樹娟的姊妹的爸爸周清團先生，佇9月15安息，定佇10月初一，就是本週四，佇彰化縣舉行告別式，請兄弟關心代禱，也願上帝安慰遺族。歡喜的消息，恭喜本會會友蔣孟輝兄弟，就是江彦廷長老夫婦的公主，佮羅新慧姊妹，定佇10月初十下午3點，佇十樓的禮拜堂舉行結婚感恩禮拜，願上帝賜福這對新人以及𪜶全家。啊，因為中秋假期的關係，咱若欲刊登週報的消息的，請咱佇十月初欲刊登佇十月初四的週報的單位，一定愛佇咱今仔日下班以前，今仔日下晡以前，將消息來提供予咱的教會辦公室。啊，咱掀開第六頁，青少年牧區的事工，咱的故事屋啊，因為咱中秋的假期的關係，所以10月初二、10月初九啊，攏暫停一擺。啊，第七頁的下面遐有招募咱隔壁109號啊，因為咱有開放啊，做一寡事工，所以咱需要義工，請咱時間會拄好啊，咱有彼个心的，咱會當來啊來報名啊，會當彭牧師啊，彭榮道牧師來，還是林玉成幹事來報名吼。啊，祈禱會消息，遮有特別強調中保代禱事工。咱佇七樓佮十樓的祈禱箱的邊仔，以及咱的座位前，咱攏有下代禱卡，就是黃色的代禱卡。啊，請咱會當佇遐來填寫，予落中保的代禱的遮个同工會當為咱來祈禱。啊，請咱掀開第八頁。裝備課程。啊，拄才蔡牧師有講起，佇10月初六開始，啊，咱會伊欲開始第二階段的強觀福音查經班，就欲查考馬太福音第五章到第七章，攏總有11課吼，十一課。啊，對10月初六開始，咱是拜二早起，拜二暗，拜四早起吼，就是一禮拜有三擺，啊，牧師愛講三擺吼。啊，看咱家己的時間啦吼，所以請咱大家愛踴躍來參加，因為牧師足辛苦吼，一課愛講三擺，啊，攏愛講11擺，11課愛講33擺吼，啊，看你欲來幾擺，哦，在你揀吼，所以咱愛盡量愛較拍拚來參加吼，啊，真多謝蔡牧師的辛苦。啊，洗禮前造就班，啊，佇10月18開始吼，所以咱若是欲佇12月27聖誕節彼禮拜來洗禮的兄弟姊妹，請咱愛把握這个真好的機會，啊，因為咱教會的規矩吼，就是洗禮前咱愛上六課吼，啊，針對咱所信的基要的真理，咱愛有學習，啊，所以請咱啊踴躍來報名，也咱會當鼓勵咱身邊，抑是咱小組團契內面的慕道友。請咱會當來共𪜶鼓勵，予𪜶會當來參加這个課程。啊，確定咱會把表揚咱的主日學的老師，吼，確定咱才請蔡牧師來表揚。啊，第九頁有訂咱雙連安養中心有需要一寡咱的同工的人事的這个消息，請咱會當佮按照這个電話佮中心來聯絡。啊，教界的消息就是七星中會的教社部主辦淨灘的活動是佇10月18。啊，咱教會會當咱自由來報名吼，咱今仔日截止啦吼，報名到今仔日截止，報名單係佇10樓的走廊吼，請咱來提來報名吼。啊，以上報告，咱這个時陣請蔡牧師來表揚老師啊，以及歡迎來賓啊來做牧養的代禱。兄弟姊妹大家平安。啊，我首先先來介紹新的朋友吼。啊，遮有兩位，第一位是這個鄧心如小姐，吼，佇後壁遮吼，咱歡迎伊，吼，歡迎伊。歡迎。閣第二位是陳思柔小姐，毋這佇佗位？哦，佇遮吼。歡迎。其他有第一遍來佮咱做伙禮拜，無介紹著。啊，歡迎遮貴賓，等下禮拜結束了，會當去貴賓室的所在，啊，予阮做進一步的交代佮介紹。啊，咱這个時陣欲來表揚彼个主日學老師吼，咱請啊，咱這屆吼欲表揚的有幾位啦吼。咱請這个老師來到頭前吼，記載佇這個週報的哦第幾頁？嗯，歹勢，我臨時揣無。第八頁哈，第八頁哦，恁比我較清楚。啊，咱來看這個週報的第八頁吼。啊，來服侍滿15冬的吼，林世平姊妹吼。啊，服侍滿20冬的，啊，咱有印尼長老、洪德長老，啊，閣詹惠美老師、趙明杰老師吼。服侍滿30冬的有林久文長老、佮巴天恩老師吼。啊，拄才建賢長老講我講33講足辛苦吼，𪜶咧教30冬的吼，逐禮拜攏愛教吼，吼實在是足真辛苦，咱愛時常替𪜶祈禱吼。啊，我相信咱透過這老師的影響吼，予這學生真大的祝福吼。所以咱愛時常為著咱的，無論是成人主日學、兒童主日學，吼，攏愛替這个老師來祈禱，啊也為著這學生來祈禱吼。啊，這个時陣咱就同心來祈禱。是阮的主，阮感謝你的恩典，你保守看顧阮，會當得著平安。阮懇求主，你將真實的仁愛、平安，放佇阮每一人的心上，予阮會當學習主耶穌基督的跤跡，來明白你的心意，照按呢去行。透過按呢來領受祝福。阮特別將今早起來到阮中間的兩位新朋友，就是鄧心如小姐佮陳思柔小姐，仰望交代佇主的手中，求主親自賜福保守看顧，也賞賜𪜶攏得著平安，𪜶厝內底的人也得著福氣。阮將阮中間肢體中間有失落親人的，仰望交代佇主的手中，求主親自安慰保守，予阮看見永遠我的願望。阮也將阮中間有歡喜的事，或者兄弟姊妹仰望佇主的手中，予阮會當學習感謝的心。主啊，阮懇求你保守看顧阮每一人，予阮會當離開教會了後，有緣會當用阮的性命來做見證，來榮光你的聖名。按呢祈禱奉耶穌基督聖主的名，阿們。請咱來起立來吟神聖詩400首，願主仁愛佮你同在。請咱啊，等司琴彈一遍了後，咱才來吟，連續咱吟兩遍吼。願主耶穌基督的恩典，天父上帝的疼痛，聖神的感動扶持相通，常常佮恁佇咧，直到永世代無盡。阿們。請坐默禱赦阮，恭受差遣。